참돔이네요. 오늘 많이 뜨네 고기. 공가리, 홍돔 한 마리 들어가네. 대형 금성어 한 마리. 100마리는 떠야 하지 않나 싶은데. 농어 아니고 점성어 같은데? 농어야, 농어. 저 농어냐? 이거는 점성어다. 저런 거 한 마리 딱 걸어야 되는데 손맛 진하게. 선봉가들이 마음에 들어요 지금. 다 퍼봅시다. 좋아, 좋아. 청문회 오늘 거기 거 다 퍼불어요. 어서 다시 집어요. 가자! 가자! 뭐냐? 새우 떨어진 거 아니지? 아니야. 지가 안 들어가냐? 오, 좋아요, 오늘. 자. 작업은 그대로. 입질할 것 같아요. 손맛 봅니다. 오, 힘 좋아. 이거 뭐야, 이거. 아, 야, 안 들어갔구나. 들어갔다. 덜 먹었네. 안타깝도다. 쭉 가져갔습니다. 오, 동가리. 참돔입니까? 가만있어. 좋았어. 한 방에 쳐먹으니까. 오! 안녕히 계세요, 여러분. 아, 씨발, 오늘 진짜 족같네! 족같아. 왔어! 드디어 왔어! 지금 한 3초, 4초, 5초. 자, 갑니다. 손맛 봅니다. 오, 힘 좋아! 오, 이거 뭐야, 이거? 예사 고기가 아닌데, 이거? 왜? 예산 놈이 아닌데? 병어야? Sorry, as DJ. 오. 저발이 워서 저발이 이걸 또 해냈어? 아싸 봤습니까? 저발이 해버렸어. 저발이. 그러지. 치면 저발이지. 저발이. 이거 어떻게 하더라? 야, 이거 제대로 먹었지. 커팅. 저발이 해버렸어. 이거 하나 더 빼야 되나? 저발이. 2개 해야 되나? 아니, 하나만 해도 돼. 2개 해볼까? 안 빠질 것 같긴 한데. 안 빠질 것 같아? 설마 그걸 뚫고 가겠어? 세이. 기다린 보람이 있네. 장훈이 형, 자발이라는 고기 알아? 자발이라는 고기 아냐고.
여기다가 자바리를 잡는단 말이야? 참 어이없네. 자바를 잡아버렸네. 야 뻥카 나고 그거 야 자바리는 쌍으로 다니는데 아까 한 마리밖에 안 들어갔어요. 아니 쌍으로 다니는데 기절에 있던 놈도 있을 거 아니야. 설마 아니. 아까 한 마리 쬐끄만한 거 들어갔는데 그 놈이 나와버릴 줄은 상상도 못했네. 참돔 놓치길 잘했다. 오! 우와! 좋아, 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 좋아. 좋아, 좋아. 여기 갖고 와, 이렇게. 오, 죄송합니다. 어휴, 못 봐도. 거기, 진정해주세요. 진정해주세요. 드래깅에 나와버렸어요. 드래깅에. 드래깅에 나왔습니다. 드래깅에. 오, 참돔 드래깅. 훌륭합니다. 야야야. 대 부러진다 너. 참돔 드래깅에 나와버렸습니다. 여기가 있었네. 참돔 드래깅. 오셔서 잡습니다. 물면. 참돔 드래깅 나왔어. 아, 에이 저런 씨. 기다리라니까. 가져갔는데. 내 쪽으로 오겠지? 어? 형 쪽으로 가겠지. 그렇지. 기다리세요. 오, 저기 입질 잘 들어오네. 투척 포인트를 바꿔야 되나요? 오, 간다. 내가 또 해봤어. 예. 이것은 저의 손자로. 툭툭 쳐봐. 살짝. 오케이, 좋아. 기다려. 줄 가져갈 때까지 기다려. 기다려. 아, 났어. 또 건드려. 가네. 그렇지. 좋아요. 그건 좀 아닌 것 같다. 올라오네. 앞에 거 내 거, 저기 뒤에 거. 요쇼. 잔챙인가 이거. 이 잔챙인가 이거. 꾹꾹이들 잘 나오네 오늘. 살짝 당겨봐. 잘 온다. 더 불었어. 길목 잡아버렸는데. 더 불어.
살짝 건드려. 한 입 씹었나 보네. 작은 형 진짜 가뭄에 콩 납니다 지금. 좋아요 손맛. Everybody there. 오 참돔. 참돔 나오고 있어 참돔. 오. 오. 아니야, 오 사이즈가 좋구나. 한덕수 정문에 떴는데 이야, 참돔 사이즈 참돔 사이즈 봐라. 좋은 거 나와버렸네. 오, 좋아요, 대물. 가지가 그렇지. 줄 조금 더 풀어. 여기네. 가지가 확실하네. 참돔이 확실하네. 오케이, 참돔이네. 참돔이 뜯어먹고 있다, 열심히. 재밌네. 야 채가나. 기다려. 됐다, 까라, 까. 그렇지. 끝이 빠졌다. 빠졌냐? 뭔 개소리야! 야, 두두두 하면 작은 형. 입질했어. 하나, 둘, 셋, 넷. 잡았지? 잡았잖아. 야, 크다. 걸렸냐? 아, 뭐 걸렸구나. 오는데? 가두리 또 끄집고 와야 되나? 가져가잖아요. 줄 가져가잖아. 톡톡 치는 게 없다. 뭘까 이거? 오, 퇴물. 막동아, 손맛 볼래? 이거 올 때마다 이러나 미치겠네 이거. 뭔지 궁금하다. 끄집고 가네. 하나, 둘, 셋, 넷. 자, 보세요. It's 걸렸어. DJ. 예사롭다. 예사로워. 삼도민 것 같은데 지랄하는 거 보니까. 우와, 이거. 그냥 드롭봉. 큰 놈도 걸렸네. 조금만. 삼켜버렸다. 피나 불었어. 오, 저 그냥. Everybody 엄마 보고 있어. 뭐야? 농어 같다? 자, 이리 갖고 와. 앞에 달리니까 뭐지?
좋았어. 성공했어. 점탱이 나왔습니다. 점탱이. 정탱이 길쭉한데? 깜빡이야. 이거 뭐야? 4시 방류가 되었습니다. 작은 형 점탱이 한 마리 하시고요. 하나, 둘, 셋. Sorry, it's DJ. 한돔입니다. 뜬다. 한돔 이긴다. 돈 모르냐? 그지? 됐어. 필요 없어. 딱 주동아리네. 이쁘게 생겼네. 으쌰. 손걸보네. 똥수 걸린 것 같다. 새우를 낄 때 얘를 딱 관통시켜서 바늘을 빼고 백개기를 해서 이렇게 의심 없이 쳐먹죠. 바람 불어가지고요. 막판 입질 가져갑니다. 자, 가져갑니다. 여줘야. Sorry, it's DJ. 좋았어. 한번 넘는다. 잠도 뭡니다. 잠도. 요요요요 참도. 힘좀 쓴다. 슈. 씨알이 좀 되는데요. 살짝 먹었는데. 삼치어브로스. 피난다. 이 봐라요. 피나버렸네. 오. 사이즈 좋아요. Everybody dance. 아싸. 사이즈 좋다. 사이즈 좋아요. 사이즈 좋아. 대빵 크다. 시간 옆에 걸렸는 것 같은데요? 코? 오. 점탱인 것 같다 또.
뭐야? 뭐 별것도 아닌 것 같은데? 나왔다. 점탱이다. Everybody. 점탱이다. 좀 버티세요. 좀 땡겨. 그렇지. 그렇지. 아따, 그냥 손맛 진하다. 일단 고기부터 빼. 우와. 어쩔 수 없어, 이거는. 큰 고기 나왔잖아. 야, 고기가 이게 찌를 눕혀버리더라니까. 아까 봤지? 아주 점탱이 엄청 큰 거 나와버렸네. 대박입니다. 입질 왔습니다. 오케이, 좋아요. 참돔입니다. 열줄 조금 풀어보세요. 있다. 딱 보면 뜸들이네. 염생이 아니냐, 염생이? 그런 거 같은데. 먹어라. 지렁이는 이런 불편함이. 좋은데? 아직 붙어있다. 오케이, 좋아. 개 힘들어요. 나 칼이랑 있어. 오늘도 너무 많이 잡아가지고 개고생할지 싶습니다. 이야, 이거 뭐 이쁘다. 많이 잡았어요. 오늘 대박 쳤네. 오늘 고기 안 나왔다는데. 무지하게 나왔어. 색깔은 비슷한 것 같은데. 비슷한데 딱 처음에 향이 썩어. 오늘은 작은 형님이 점성어 진짜 굉장히 큰 놈을 잡으셔가지고 이건 점성어 맛만 보려고 썰었고요. 여기는 전부 참돔입니다. 썰다 보니까 완전 인절미 식감이에요. 칼이 나가는 게 쫀득쫀득합니다. 요 가운데 길게 썰어놓은 거는 뱃살, 나머지는 홍돔 반쪽알이 전부 다 참돔입니다. 맛있게 먹어보겠습니다. 낙석이 고생했어. 맛있게 먹겠습니다. 저 부인. 엄청 쫄깃쫄깃하네. 끝내주냐? 감사하고가 원래 그래. 감성어가 훨씬 식감이 좋네. 참돔보다? 원래 좋아요, 점성어가. 아우, 점성어도 진짜 색깔 이쁘다. 점성어 어때, 부인? 멋져? 감성어가 완전 쫄깃. 여기 이제 저거 홍동. 고추 어때? 안 먹어봤어. 감성어가 완전 맛있다. 오늘의 1등은 정성어인데? 맛만 보라고 썰었는데 제일 맛있네. 그치? 야, 점성어 진짜 맛있지? 기가 막힙니다. 너무 맛있어. 오늘 회가 다 완전 대박이야. 진짜로. 야, 인절미다, 인절미. 그러니까
자네님도 그 맛이 났어야 되는데. 전천물 밥에다가 식초랑 설탕 넣은 거는 싱싱하지 않은 회에 그 상하지 않기도 하고 질감이 좀 떨어진 거 초밥을 먹는 거지. 와, 홍동. 그것도 식감 미쳤구나. 어머. 사람들. 엄청 세요. 진성 맛있다. 색깔이 우리가 좋아하는 노란색이다. 이렇게 깨끗하고 얇게 썰었는데도 식감 미쳤지. 참돔이 이렇게 쫄깃쫄깃하기 쉽지 않은데. 참돔 지금 먹으면 이런 맛이야. 참돔도 겨울에 먹어야 돼. 겨울 생선이야. 저는 우리 겨울에 광어 잡아갖고 회 먹는데 엄청 맛있었잖아. 아, 한겨울에? 그렇지. 한 마리로 저녁 먹었는데 도다리 같이 생긴 거. 곰도다리. 그거 맛있지. 그래서 난 광어가 그렇게 맛있는 줄 처음 알았네. 평소에는 안 야, 이 회가 전체가 완전 인절미야, 인절미. 식감이 엄청납니다. 이거 점탱인데 점탱이도 식감 5조야. 맛있지? 다 비슷하다. 확실히 참마늘 불어야 되구만. 다 그래야 다 맛있어. 신돔이 이런 질감인지 오늘 알았네. 여름에는 이 정도 아니야 진짜. 절대. 풀어져. 감성돔이 이런 맛이 나. 지금 이제 감성돔 많이 나오잖아. 와, 대박 봤으면 진짜 예술이었겠네. 말이. 난리 났고 다 난리 났고. 동갈은 살색이 틀려. 이런 색은. 올림픽칼이지. 와, 공갈이 없어? 한 마디도 안 나왔어. 옆에 사람도 한 마디도 못 써. 있나 봐. 들어가긴 들어갔어요. 많이 들어갔는데 안 나왔어. 근데 안 움직이더라. 확실히 얘가 좀 단맛이 난다. 단맛이네. 그냥? 전번에도 한번 그렇다. 나는 내일 아침에 한번 회덮밥을 해먹고 회덮밥 해놓으면 더 이제 맛을 잘 먹던데. 맛있잖아. 그거는 시간이 지나서 살이 좀 풀어져도 맛있어. 또 하나 먹을까? 유라이. 요. 진짜 쫄깃쫄깃하네. 그게 제일로 맛있더라고. 식감이랑. 아삭아삭하다고 했어. 살이 완전 촘촘해. 얘는 이렇게 크잖아. 걔는 아주 그 좁쌀만한 근육이 어마어마하게 박혀 있어. 그리고 그 식감 자체가 진짜 이건 저리가 나요. 아삭아삭해보다. 그 쫄깃한데 단맛도 엄청나. 덕자. 그래. 덕자를 그거. 회로 막 먹던데. 그래. 그 저기 경매한 아저씨는 자기는 그걸 제일 좋아한다고. 덕자를 회로 먹으면 돈이 얼마까? 비싼데 이제 자기가 경매하니까 그거를 회로 먹더라고. 당근마저 썰고 양파도 썰어 놓고 어제 잡은 자발이 물 부어보세요.
익으면은 쫄아들면서 부셔져 버려. 이건 안 그럴 것 같은데. 이거 몇 킬로짜리나 돼? 한 3kg? 2, 3kg 될지 싶은데. 나머지는 넣지 말자. 너무 많은 거 아닙니까? 이거 어떻게? 한번 먹을까? 그래 구워 먹어. 오, 아주 지리탕 향기가. 국물 봤죠? 뼈국물 어마무시합니다. 자바리 지리탕입니다. 오늘 점심 맛있게 듭시다, 부인. 살코기 원 없이 먹을 수 있습니다. 보면 국물이 입에 쩍쩍 달라붙네요. 진짜 와. 엄청난데. 자바리는 역시 지리탕입니다. 자바리 살이 하도 많아서 기름에 튀겨 먹어도 맛있죠. 냄새가 이거 뭐 말할 필요도 없네. 이거도 식감이 미쳤네. 맛있다. 맛있어요? 씹다가 고기가 있으면 고기 단맛이 나. 어제 고기를 16kg 잡았습니다. 대덮밥 먹을 정도만 조금 썰어놨는데 저녁까지 먹는 거. 내일은 저거 두개 먹어. 고추 많이 넣어도 안 매워. 고추 하나 좀 넣어봐. 고추가 매워서. 무조건 한 숟가락에 마늘 2개는 들어가야 돼. 고추. 그? 아직도 쫄깃쫄깃한데? 맛있지. 씹히면 달지. 어제 회가 많이 남아가지고 작은 형이 오늘 처형분들하고 모여서 그 남은 회로 저녁 식사 하신다고 그랬어. 그래서 우리 집에도 2팩이 남았었는데 그거 싸서 아까 오셔가지고 드렸고 커피 한잔하고 모임에 가셨습니다. 고추 맵다. 근데 맛있는데? 미나리 향이 조금 나네.
비빔면은 우리나라밖에 없나? 음식 자체는 사실 섞는 게 다 비비는 거 아니야? 이제 다 해놓은 거를 비비는 거는 없지. 샐러드도 센 거를 소스에 비비는 거 아니야? 비빔밥은 한국밖에 없어. 다 조리된 것을 그냥 먹어도 되는 거를 비벼 먹잖아요. 배덮밥도 비빔밥. 비빔밥이죠. 어우,